기침 먹고 피부 촉촉. 가을철 기적의 음식은? 여러분, 가을만 되면 목이 칼칼하고 피부가 당기고 기침이 멈추지 않으시죠? 이게 바로 가을 건조함이 우리 몸을 공격하는 신호입니다. 그런데요, 약 없이도 막을 수 있는 방법이 있습니다. 바로 식탁 위에 보약 같은 음식 5가지인데요. 첫 번째는 기관지를 촉촉하게 해주는 배, 두 번째는 가래와 기침을 잠재우는 도라지, 세 번째는 항균 효과가 뛰어난 꿀, 네 번째는 오메가3가 가득한 등푸른 생선, 그리고 5번째는 피부를 지켜주는 참깨와 들깨입니다. 단순히 음식 소개만이 아니라 어떻게 먹어야 효과가 배가 되는지, 어떤 사람은 주의해야 하는지까지 지금 고정 댓글이나 설명란에 있는 롱폼 영상에서 꼭 확인해 보세요. 여러분의 가을 건강, 오늘부터 달라집니다.